పసిపిల్లల నుండి పండు ముసలోళ్ళ దాకా, పసిపిల్లల నుండి పండు ముసలోళ్ళ దాకా అందరినీ ఆదరించే ఇంటి పెద్ద తీరు. మానవతకు మారు పేరు కేసీఆర్ సారు, మల్ల గెలిచి రావాలే మనసు గల్ల సర్కారు. బిక్కుమని బతికిన బీడీ కార్మికులకు, దిక్కుతోచకుండా ఉన్న ఒంటరి మహిళలకు, ఆదరణకు నోచుకోని వృద్ధులు వితంతువులకు, ఎటుగాని బతుకులకు ఏనుగంత బలమిచ్చి, ఎటుగాని బతుకులకు ఏనుగంత బలమిచ్చి తానున్నానని తెలిపిన తండ్రి కేసీఆరు. మానవతకు మారు పేరు కేసీఆర్ సారు, మల్ల గెలిచి రావాలే మనసు గల్ల సర్కారు. కూలిన కుల వృత్తులను కూడగట్టుతున్నాడు, నేతన్నల గీతన్నల రాత మార్చినాడు. చేపలమ్మె కార్మికుల చేవ పెంచినాడు, మంద కాసె ఎలమందల మందలు పెంచాడు. రజకుల నాయి బ్రాహ్మలనాదరించుమన్నాడు, సంచార జాతులైన ఎంబీసీ బిడ్డలకు, సంచార జాతులైన ఎంబీసీ బిడ్డలకు కార్పొరేషన్ పెట్టిన కరుణ గల్ల సారు. మానవతకు మారు పేరు కేసీఆర్ సారు, మల్ల గెలిచి రావాలే మనసు గల్ల సర్కారు. బతుకమ్మ రంజాను క్రిస్మస్ పండుగలకు బట్టలిచ్చి పుట్టినింటి కట్నమయ్యినాడు. కళ్యాణ లక్ష్మి షాది ముబారకులు ఇచ్చి ఆడపిల్ల పెండ్లికి అక్షింతలయ్యినాడు. నీళ్లు పోసుకున్న తల్లి నిమ్మలంగా ఉండాలని, తల్లి పిల్లలు ఇద్దరు చల్లగా ఉండాలని.